এক টিপ মারিয়া পাইলাম 800 টেকা। আর ভিডিওটা শুরু থাকি শেষ পর্যন্ত দেখিলিবা। আইলাম পাহাড় এলাকাত একটা টিপ নেওয়া লাগে, আইয়া ঢুকি গেলাম। আর ডান দিকে ঢুকি দিমু ইবায়দি। অনেক দিন পরে আইছি, আমার গেছে লাগের ওবায়দিও। আর অনেক রাস্তা চিনা যায় না, তো ইবায়দি ঢুকলাম টান মারি, দেখি খালি রাস্তা ছোট লাগের আমার গেছে। আর আমি তো জানি রাস্তাটা একটু বড় আছিল, এই রাস্তা ছোট অইলো কিলা। তো যত টান মারি অত দেখি খালি গাড়ি খাইটিয়া লাগি যায়। তো যাই হোক, বেক গিয়ারে নেরাম আর সামনে দি নেরাম। এখন গাড়ি থুইয়া আইছি, এখন দেখি ও রাস্তা নি। এখন আমার গেছে লাগের ও তো আমার গাড়ি পিছে, আর আমি আইছি আটিয়া। আইয়া দেখা যায় রাস্তা ই রাস্তা নায়, আর আবার কল দিলাম তারারে, অন দেখা যায় ভুল রাস্তা বায় আইছি। তো যাই হোক, তারারে আবার সঠিক রাস্তা বায় গিয়া আবার তাই লই আইলাম। আইয়া আছি গুল্লা বাজার, আইয়া দেখা যায় অনেক ভয়াবহ অবস্থা, বৃষ্টি চলে আইরো। আর ভিডিওটা কই একটু করিলাই, সুন্দরও লাগে ভিউটা, রাস্তার ভিউটা খুব সুন্দরও লাগে। আর আমরার গেছে লাগের আশকান্দি যাইতে পারতাম নায়, বৃষ্টি আইরো। আর আসলে আশকান্দি আমরারে বৃষ্টি ধরিলিছে, আমরা আইছি বাংলা বাজার। তো চিন্তা করার নাই, অনেক তুফান দিছে, বৃষ্টি দিছে, সারা শরীর ভিজাইলিছে। এখন আমরা যাইমু কবিরাজ সাবর বাড়ি, ইবায়দি ঢুকিয়া। আইলাম এক টানে কবিরাজ সাবর ঘরর সাইডে, খোরা দে বাম দিকে ঢুকার লাগি। আর তাইন ই ঘরো কবিরাজি করইন, আমরা যে বাড়ি ঢুকরাম আইয়া, আর তাইনও বাড়ি বুলে দুই তিনটা। তো যাই হোক, ও দেখউক্কা আমরা রুগী লামাইলারাম, রুগীর দুই পাও অবশ করিলিছে, উপরির সমস্যা মনে হয় সম্ভবত, ওটা লাগিও লই আইছইন। তো কবিরাজ সাবর মেইন বাড়িত গিয়া কবিরাজ সাবরে দেখা যায় লই আইছইন, ও দেখউক্কা কবিরাজ সাব আটিয়া আটিয়া আরা, আর ও দেখউক্কা আইছইন তাইন। আর বৃষ্টি দেওয়ায় একবারে মনে করিলাও ফেক করিলিছে উঠানরে। একটু তাইন কন্ট্রোলে আরা। যাই হোক, আইছইন, আইয়া তাইনর চেম্বার খুলিলারা, দেখতা পাররা। আর ও দেখউক্কা, তাইন চেম্বার খুলিয়া দেখরা, তাবিজ লেখরা ইখানো, কোন তাবিজ দিলে ধরবো, আর কইরা যে উপরির সমস্যা আছে। আর আমি ইবায়দি ভিডিও করা লাগিলাম, তারা বাড়ির পরিবেশ দেখিয়া। কবিরাজ সাবর বাড়িত দেখা যায় অনেক মরিচ চাষ করছইন। আর ও দেখউক্কা মরিচ গাছগুলা খুব সুন্দরে উঠছে, আরো ভালোই লাগের। আর ও দেখউক্কা কি পরিমাণ বৃষ্টি দিছে, সারা গাড়ি বায় তুফান ছুটছে, টের পারাম আমি। ও দেখউক্কা ধুমা ছুটছে। আর অনেক বৃষ্টি আমরারে ধরিয়া মনে করিলাও আমরারে অনেক ঠান্ডাও লাগাই দিছে। এর ভিতরে আমরা দেখা যায় চা আইছে, কবিরাজ সাবে চা আনাইছইন, ফ্রেশ চা দুধো খাইরাম, আর ভালোই লাগছে। যাই হোক, চাটা খানি শেষ এখনকা। আর তাইন তাবিজ টাবিজ দিলাইছইন, আমরা এখনকা যাইমুগি। আর ও দেখউক্কা এক টানে আইলাম গুবলা বাজারর ইবায়দি। আইতে সময় আইছলাম যে আমরা বাংলা বাজার অইয়া, এখন যারাম গি গুবলা বাজার অইয়া। আর গুবলা বাজারর যে রাস্তার ভিউ, ভিডিও ছাড়লেই পড়িও, কিন্তু রাস্তা ভাঙ্গা। এই যে গাড়ি এমদি একবার খাইতো অয়, হেমদি একবার খাইতো অয়, সারাটা রাস্তাও ভাঙ্গা। তো ইবায়দি আইছলাম না ভাঙ্গা ওটার লাগি, আর হইতে ইবায়দি যাই গিয়া আবার দেখি সুন্দরও লাগের। আর অনেক দিন পর আইছি, রাস্তাঘাট ক্লিয়ার থাকা ভালা আছে, কুনু সময় যদি আই তাইলে কুনু ভেজাল অইলো না, ইবায়দি ঢুকিয়া গেলাম গি। আর অনেক দিন আগে আইছলাম একবার, ও কবিরাজ সাবর বাড়ির সাইডে। তো কবিরাজ সাবর বাড়ির সাইডে গেছি না, অন্য খানো গেছলাম আমরা একটা বিয়াত। তো যাই হোক, বাংলা বাজার যে না, ও সরি, গুবলা বাজারর ইবায়দি ঢুকছি। গুবলা বাজার আমরা মসজিদ পার অই যারাম, আমরা যাইমুগি ডাইরেক্ট বিশ্ব রোড অইয়া স্থানে খাগাবলা। দেখতা পাররা গুবলা বাজারও আছি, আইলাম স্থানে খাগাবলা। আর তারারে খাগাবলা দিলাইমু লামাইয়া, আমার গাড়িত গ্যাস কম, আমি যদি পাহাড় এলাকাত যাই তাইলে আবার ব্যাক করতে পারতাম না, মৌলভীবাজার যে পরিমাণ গ্যাস আছে। তো যাই হোক, তারারে খাগাবলা লামাইয়া দিলাইমু, খাগাবলা থাকি তারা যাইবাগি তারা বাড়িত অন্য গাড়িয়ে, আর আমি যাইমুগি মৌলভীবাজার। আর এখন তারারে দিলাইলাম লামাইয়া, আর তারা দিলা আমারে 800 টেকা। তো যাই হোক, সবাই ভালা থাকইন, ওকে, আল্লাহ হাফেজ।